দ্বিতীয়বার করতে আমি ওয়াজ করতাম না, এবার কইলাম। আর বাদে ইতা মানষর কষ্ট জুয়াব দিবায়। ওভার করি গেছে, কিন্তু আমি ভাত খাই, আমি পাগল নায়। আপনারা মনে কররা নি হুজুর আউয়া, সরল সোজা অইলাম করি। ভারত বাংলায় যে আলোড়ন সৃষ্টিকারী, আপনারা মনে কররা নি আমার ইকুত কিচ্ছু নাই নি? বেশ উপায় করবায়, বদদুয়ার মালিক অইবায়। কারণ মাইক ছাড়িয়া যাইমু আমি, আমি খুশ অইতাম না, আমি বেজার অইমু, আমি বেজার অইলে আল্লাহ বেজার অইবা। ইটা তামশা পাইতো নি? এক মুসাফিরর দোয়া লইয়া, ওলা সুজা নি? ওলা সুজা ব্যাপার নি? আল্লাহ মাতি বইয়া হুনো। এই অর্থ অইলো গিয়া আল্লার ফিরিস্তা অকলে আসমানো সারা রাইত সারা দিন কইন যে তুমিতাইন পরিবর্তন, ইনকিলাবের অস্ত্র মুদের, ইনকিলাব জিন্দাবাদ, দুইওটা আরবি বিশুদ্ধ শব্দ। ইটা আল্লার শব্দ। কোরআন, হাদিস, আরবি, ইটা কার ভাষা? আল্লার ভাষা। সুতরাং ইনকিলাব ইটা আল্লার ভাষা, ইটা আরবি ভাষা। অউ হেরেদি মাসলাও কই নাই, মা বইন অকলে যেছা তাও করউক্কা, আরবি ভাষারে গুরুত্ব দিবা, পর্দারে গুরুত্ব দিবা। এক বাজু উজলা, আরক বাজু গুরা। আর tight fit, screen touch, ওটা বাদ দিবা। মাকির আওয়াজ বাক্কা দূরই যার না নি? আল্লারে ডরাইয়া আমি মা জাতিরে কইয়ার, আমি যেগুত বয়ান করিয়ার ইগুর নাম কিতা আপনারা কউক্কা। শাবাশ বেটা আব্বাস। আরে তকবীর। আমিও একমত, ইগুর নাম কিতা? মাইক। অউ হুনো তুরা, মা অকলে হুনিও। মাইক কইতে সময় পয়লা যে মাইক কইতে ম শব্দ নায় নি? মদিনা কইতে ম, মক্কা কইতে ম, মসজিদ কইতে পয়লা শব্দ ম। মদিনা, মক্কা, মসজিদ, মিম্বর, যত বড় বড় যে শব্দর পয়লা ম নায় নি? অউ ম থাকিয়া মা, অউ ম থাকি মা। আর আমরার নবীজিয়ে লাস্ট যে হজ করছইন, অউ হজর নাম অইলো কি, আমরার ভাষায়, সিলটি ভাষায় অইলো বিদায়র হজ, লাস্ট হজ, আর আরবিতে অইলো কি হুজ্জাতুল বিদা। অউ হজো নবীজিয়ে মিম্বরো খুতবা দিছইন আরফার ময়দানো। 1.5-2 ঘন্টার খুতবা, 1,24,000 বেটাইন বেটিন আছলা। হকল লাস্টে খুতবার শব্দ অইলো কি, মা জাতিরে আল্লার নবীজিয়ে মায়া করিয়া সমঝাইয়া দিছইন। কউক্কা সুবহানাল্লাহ। ভাই, আপনারা বেজার অইছইন নি? একটুক আগে আমি থুড়া আবেগিক কথা কইছি, বেজার অইন না জানি, ফায়দা অইবো। তো আমি কুন কথা কইছি? মায়ার নবীজিয়ে হকল লাস্টে আরফার ময়দানো মা জাতিরে সমঝাইয়া কইছইন, কোরআনে করিমর আয়াত পড়িতাম নি? পড়িতাম নি? وعاشروهن بالمعروف। লম্বা কোরআন হাদিস দি নবীজিয়ে খিতাব করছইন, আর লাস্টে মা জাতির, অউ কোরআন শরীফো আল্লায় আয়াতো যে মা শব্দটা আইছে, অউ মা থাকিয়া মা অকলরে কইয়ার, মায়ে বুঝইন পুতের, আমিও তো এক মার ছেলে নায় নি? আপনারা যত আছইন এক মার ছেলে সন্তান নায় নি? ভাই, কুন্তায় কাম আইতো নায় যদি মার পাও জন্নত পাওর তলে, বাপ জন্নতর দরওয়াজা আর মা জন্নতর ঘর। এই মারে যদি নারাজ রাখো, তে ইতা আঞ্জন মাঞ্জন, টেকা, লন্ডন, আমেরিকা, ভাই, কুন্তায় কাম আইতো নায়, হকলতা এড়াইল খোলা অই যাইবো। আসিও না, আবেগিক লও। মনে মনে খানা, মনে মনে জানা, হই যে কইছলাম, 10 মিনিট করে যাও, কার রিচার্জ নাই, আমার মোবাইলো রিচার্জ নাই, আর অন্য কেউ কইতো পারবো নি? মাত বুঝিও, আপনার মোবাইলো রিচার্জ নাই, ইটা আপনে বুঝাইবা। আর তো ইনু মুন্না ভাই আর ইকবাল ভাই কেউ তো জানতা নায়। অউ খানা মনে মনে জানা, হুশ করো, বেরো ধরো, বুঝিলাও কার মাইরে কে কতটুক সুখে রাখছো। ঠিক না বেঠিক? কার বাজানরে কতটুক সুখে রাখছো? এরলাগি আয়াতে করিমা পড়িছি, সূরায়ে তাগাবুন, 28 পারা, إنما أموالكم وأولادكم فتنة। অবশ্য যদিও আমি তর্জমা তফসির করি না, আপনারা আয়াত পড়িতে বুঝি লাইছইন, আইজকাইল সারা মানুষ নেটর যুগ, হুঁশিয়ার। আমি আয়াত পড়িছি কিতা? إنما أموالكم, ইন্না আরবিতে ইন্নার অর্থ অইলো সংক্ষেপে। আল্লাহ তাআলায় কইতরা হুশ করো, গুরুত্ব দেও, লাজিম। আমরা কই না নি, হুন রে বা ভাই, আইজকুর আমার কথাখান খুব খিয়াল করি হুন, ইলা কই না নি? হুন রে বা মুন্না ভাই, তুই আমেরিকাত থাকস, ইম্পর্টেন্ট কথাটা হুন রে বা, হুন রে বা কই না নি? আল্লাহ তাআলায় কইতরা, হকলতাত আশা লাগে নি? ইতা শয়তানি ওয়াসওয়াস। না, না, আপনারার দোষ নায়। আমি এক মুসাফির পাও ধরি কইমু, জন্নতর লালচে আমি পাও ধরতাম কেনে? দুষ আপনারার নায়। শয়তানে আপনারারে চড়তে, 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 চড়তে এমন চড়া চড়াইছে। অউ হে লাস্টে হাদিসো আইছে, বেয়াই কয়, বেয়াই কয়, আমার ইগুনতে যেনু যাইবা, অউ খাজে আনা খাজে খালি মেলাইবা, খালি এড়াইবা। কত কঠিন শব্দ কইছি, থুড়া আবেগিক নও। আল্লাহ, আল্লাহর রসুলর গুরুত্বপূর্ণ কথা কইয়ার ফায়দা অইতো, যে সাতাত খালি মেলানি, ইটা কি জাতির কথা? আমরার মউতর ডর নাই নি? আল্লাহর নবীজি এক সাহাবীরে কইতরা, আমি তুমাতানর বায় চাইতে বুঝা যার, তুমিতাইন মউত ফাউরি লইছো। নবীজিয়ে কইতরা, মউত নাই নি, ডরাই গেছইন সারা। অউ আইজ রাইত কে মরমু, কে বাঁচমু, আর কাইলকে রাত্রে সুজানগর এক মুহূর্তর সময়র ভিতরে এক বেটা মরি গেছে, জোয়ান মানুষ। অউ কে কইতাম পারমু যে বিছনাত হুতিমু আর সকাল অইবো, কেউ কইতাম পারমু নি? আমি হাদিস পড়ছি, "ওউদ্দা নাফসাকা মিন", নবীজিয়ে সারা হুনরা মদিনা থাকি, আল্লায়ও হুনরা, আল্লায় হুনরা দেখরা না নি ভাই? সারা। সামান্য পুঞ্জি নেও, আর বেশ পারো না, গুনাগার আইয়া বইছি, থুড়া এক জরা দৌলত নেও। বুলে, না বা, লাস্টে হুজুরে দেখনাইন কইলা, অবশ্যই ভালা লাগছে। আল্লাহকে ওয়াস্তে, মাল আর ইন্নামা আমওয়ালুকুম ওয়া আওলাদুকুম ফিতনা। ও মুমিন মুসলমান অকল, নবীজির পিয়ারা উম্মত অকল, আমি তুমাতানরে বেকার দিছি না, মার নাড়ি থাকি আমি তুমাতানরে গুমুত সারা খাওয়াইয়া, হায় রে হায়, কিতার বড়াই করি আর কিতার কিরিম আর পিয়ারের লাবড়ি, ইতা তো দুনিয়াত। ভিতরে যে জঙ্গার যেগু গুনায়, মার বেমাররে বন্ধ করিয়া 9 মাস, 8 মাস আল্লায় বালা কুনু কিচ্ছু না খাওয়াইয়া, অতা বন্ধ করি নাড়ি বায়, যেটা আমরা মুখো লওয়া যায় না, ঘিন করে, অউ রিজেকগু দিছইন বড়াই মারবার লাগি। দুনিয়াত হেমকে তুমকে, fair and lovely R American noodles আর আপনার অতা আর হতা লাগি নায়। কইছইন তুমি নফসে আম্মারারে, ও আলী আহমদ, ও মুন্নার বাপ আর মুন্নার মার জগতর মানু, বড়াই কিতাত করো, মার বেমাররে বন্ধ করি, মাসিক বেমার বন্ধ করি, তুমাতানরে গেজা খাওয়াইছি, তুমিতাইন বড়াই করতায় না করি, আয়নাত মুখ চাইয়া তুকুম তাকুম তকব্বুরি করতায় না, কইতায় আল্লাহ, মার অন্ধকার পেটো নাড়ি নুড়ি সব ক্লোজ করিয়া আপনে 8 মাস অনু রাখছইন, ইনু কারিগরি কে করলো, আমার গেজা রুটি কিতা আছিল? বুলে গান্দা খুন আছিল, ঠিক না বেঠিক? বড়াই মারিলাও, আসা বন্ধ করো, জমিনো ফায়দা অইবো। হ্যাঁ, আসিও। আল্লাহ, আল্লাহর রসুলে যেলা কইছইন, কোরআন শরীফো কইছইন, অলা আসিও, অলা কান্দিও, অলা ঘুমাইও, অলা মার লগে ব্যবহার করিও, অলা পর্দা করিও। মসজিদর মৌলানা আইলা, হুজুর আইলা, ইমাম সাব মাদ্রাসার, আর অউ মাইয়া আর ভাবিয়ে, ওই, ওই, ওই বেটি, হউন, হউন, হুজুর আইরা। আমি ইলা দেখছি, কর, হউ তুমার ঠাকুর আইরা, কর। আমি আর খাসা ভাষায় কইলাম না। আমি হুনছি, আমি দেখছি, সারা জগতর সামনে ভাই আইছইন, ভাইসাব আইছইন, আঞ্জন মাঞ্জন দিছইন, কুনু অসুবিধা নাই। আলহামদুলিল্লাহ, এখানে ইরি ইরি বিন্নাস, তিরি তিরি গাছ, বাড়ি বিন্নাস, 24 হাত ছাড়িয়া দিলাম, বেজার অইও না। আল্লাহ, আল্লাহর রসুলর কথা কইয়ার, আল্লায় তো বড় অইবার কাম নাই, হুরুমুরু অইলেও তো এক আলিম নায় নি আমি। তে হাদিস হুনিলে কইতা রেকর্ডিংর লাইভ চলের। লা তাআতা লি মাখলুকিন ফি মাসিয়াতিল খালিক। পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ খোকা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, মানুষরে ডরাইও না, মানুষ পূজারি অইও না। আল্লাহর দ্বীনরে ফেলাইতে মানুষ বেজার অউক আর খুশ অউক, তুমিতাইন কইতে থাকিও হক কথা। কথাটা বুঝাইতাম পারছি নি? বেজার অইও না ভাই। মাদ্রাসার প্রিন্সিপাল মুহতামিম হুজুর আইতরা, অউ মাইয়ে অউক আর বুয়াইয়ে অউক আর আফায় অউক, অউ বাজু টান দি কুনু মত্তাও দেখা যার, অউ গুরিয়া কইতরা, হউন তুমার ঠাকুর আইতরা। আমি নিজে হুনছি, কইরা খানো বুলে, হউ বেটি, ফুরকির ফারো আইয়া হারছইন। পর্দা করো, হুজুররে পর্দা। আর লাল ভাইসাব আইছইন লন্ডনর, বালা আছইন নি ভাইসাব? আসসালামু আলাইকুম। আইউক্কা, অনু ভিতরে, ভিতরে আইউক্কা। নেও, অসুবিধা নাই। থুড়া আল্লারে ডরাও না, সামান্য ডরাও। থুড়া পর্দা ফুসিদা করিয়া একটা লাইনে। ইনশাআল্লাহ, আল্লায়। এমনে তো আমি আসলি মাত যেখান কইমু, আইজ রাইত যদি আলী আহমদ মরি যায়, এক মাত এখান কইতাম নি? এক মানুষ আমার লগে চা খাইয়া থুড়া বাদে মারা গেছে। ভারতো। এক লগে চা খাইছি। আপনারা বন কইন না কিতা কইন, রুটি একটা বাটিয়া। তো অউ মানুষ, জি না, বাটার নায়, ওলা বড় মুখা রুটি। যাই হোক, অগুতি বাটিয়া খাইছি, রাইত মানুষটা মারা গেছে। আমি জনাজার নমাজো বড় করি কইছি, নবীজির হাদিস সামনে লইয়া যে ই মানুষ জন্নতি, বুলে কিলা? বুলে অউ মানুষ মরার থুড়া আগে একজন মানুষর তারিফ করছইন। ভাই, প্রত্যেক দিন রাইত হুতিতে নিজর বুকুত আত দি কইও, "আল্লাহ, আমার থাকি বেটা মানষে বেটি মানষে সারায় কইও বড় গুনাগার নাই। আর আমি কেউরর আইবরে দেখতাম নায়, আমি আমার আইবরে দেখমু। যদি মারা যাইন জন্নতর ফায়সালা অইযিবো। মাত বুঝাইতাম পারছি নি? আমার ভাই অকল, কেউরর আইবরে দেখিও না। আর আমার মা অকলরে আর কুন্তা কইতাম নায়। মাইক থাকি লাগাইয়া কইছি, বড় বড় সারার পয়লা মা। আর নবীজিয়ে হজ্জাতুল বিদা, বিদায়র হজো মা অকলরে নাম লইছইন কোরআনে করিমর। অউ মা জাতি থাকিয়া দিন আইছে, ইসলাম আইছে, জন্নত আইছে, সমস্ত নিয়ামত মা থাকি, বাবা থাকি নায়। কও সুবহানাল্লাহ। নেভার এন্ড না, ইংলিশে নেভার এন্ড না, নুয়া আলিফ জবর না, লাম আলিফ জবর লা, বাবা থাকি নায়, মাই থাকি আইছে। মাইরে যদি আদমরে দিতা না, তে বাবা জন্নতো OLA, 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 OLA. যেমনে মাইরে দিছইন, আর বিবাহ অইগেছে, আর অউ মাইর নাড়ি বড় থাকি সারা আরম্ভ অইয়া আল্লায় অত মায়া করছইন, অউ মারে যদি খুশ করো, মারে খুশ করমুনি ইনশাআল্লাহ? মনে মনে জি? তে কিতা করতাম, আমিও তারার লগে উঠি দিতাম। আমি তো ই দায়িত্ব লইয়া আইছি না, কে উঠবো আর কে বইবো। আমি তো কইতে আছি কথা। যার মনে কয় ভোট দিবেন কিসে বুলে, যার যেবায় পুষে। মনে কয় বও, মনে কয় যাও, I am ready your body, I am ready your body. ইনশাআল্লাহ, আমি আমার যে কাজে আইছি, আমার আল্লার গেছে যেখান কইবার আমার কইয়া হারছি, আপনারারেও কইয়ার, এতে আমার যায় আয় না। বইলে ফায়দা আর গেলে ফায়দা নি না, না ইখান আপনারা বুঝইরা। আপনারা মন করবা না, ইনো দীর্ঘ সময় যাইবো, আমি আরক সভাত যাইতাম। সামান্য সময়র ভিতরে মুসাফির মানুষ এক দোয়া করমু, দোয়া করি যাইবা না নি? পেয়ারা হাজিরিন, আল্লাহ কে ওয়াস্তে, আপনারা কেউরর মনো আর বুলে গেছলাম, তুরা হাসি ঠাট্টা করমু, তুরা ফাতলামি করমু, বেটায় তো ফাতলামিও বন্ধ করি দিলো, হাসি ঠাট্টাও বন্ধ করলো। আলী আহমদর বলক বলক লোকে মন্দ যার যত লয় মনে, কেমনে ভুলিমু গো মুর্শিদ তুমারে। তুমি কি জানো না গো বাজান, কি সুখে যায় দিন, কানতে কানতে সোনার অঙ্গ হইতাছে মলিন। শায়ালিরও, আমার নাম আলী আহমদ ভারতী নায়নি? শায়ালিরও প্রেম জ্বালায় ঘুম আসে না নয়নে, কেমনে ভুলিতাম গো মুর্শিদ তুমারে। মুর্শিদ ছাড়া কলবের তালা না যায় খুলা আক্কলে, বিন উছিলায় খুলবো রে কয় কুন পাগলে। আলী আহমদে মুসল্লাত রাইত, নিশি রাইত, আল্লাওয়ালা বড়ি যে সময় মানষে বাইন, সকল মানষে বড়ি বাইন খালে আরো বিলে, আল্লার পাগল অকলে বড়ি বাইন রাত্র নিশা কালে। সকল মানষে বড়ি বাইন জিরো টেপো দিয়া, আল্লার আশিক অকলে বড়ি বাইন কলবের জিকির দিয়া। হনু মুসল্লাত কান্দে, আগরর 1 নম্বর তেল আতর লাগাইয়া, আর দোয়া করে, আর কোরআন হাদিসর নসিহত করে, আর মাঝে মাঝে গঠনমূলক আল্লার অলি অকলর কিছু আশাইবার কথা কয়। একগুরে মন করইন, যেরায় প্র্যাকটিক্যালও পাইছইন না, এইন মনে কয় খালি টল করইন, আশাইন। আল্লায় দেখরা আল্লার আলী আহমদে কিতা করে। আপনারা যেগুরে ভাবি আইছইন যে ইনু খালি মেলানি আর এলানি, ইনু ইলা নায়। ইনু কোরআন হাদিসে আল্লায় ই সিনা ইখানরে দিছইন মায়া করিয়া। ইনু 1.5 ঘন্টা, 2 ঘন্টা, 4 ঘন্টা বয়ান যত সময় করি, মাঝে মাঝে থুড়া ফুর্তি করি, তাও গঠনমূলক ইতা গান বাজনার নায়। অউ নেট আলাইন্তে, টাটা ফোনলাইন্তে কাটিয়া আঠা লাগাইয়া দেইন। ইদানিং ইতিমধ্যে 3 বছরর মাঝে গোটা ইপারে হিপারে, খাস করি বাংলাদেশর প্র্যাকটিক্যালো যে মহল্লাত, যে অনুষ্ঠানো, যে প্রতিষ্ঠানো যাইয়ার, মানষে তো দেখরা না রে, যেলা মোবাইলো নেট আলাইন্তে কাটইন ইলা নায়। হুজুরে তো ঘন্টা পর ঘন্টা হাদিস কোরআন কইন, ইলমে মারিফত কইন, করউক্কা। কউক্কা, অউ আমার আল্লার মায়া লাগছে। মনো কয় বাংলার জমিনো কত বড় বড় আলিম অকল আইতরা। মানুষ আমারে যেলা দেখবার লাগি পাগল আশিক ইলা অকলর লাগি মনো কয় না। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। আমার ভাই অকল। আলী হুজাই হুজুর। জিন্দাবাদ। উঠেন ফালাইয়া গরম পানি থুড়া দিও। ভাই, আপনারা কইবা বুলে, "হুজুরে অউ বইলা এখন পানি খাইন কেনে?" আমার যদি আন্ত, আমার অন্তর দেখতা, আমি কত কষ্ট আর ওই যে ওয়াজ করিয়া গিয়া রাইত প্রত্যেক দিন কান্দি। আমার আল্লারে সাক্ষী দিয়া একদিন ইলা নাই যে আপনারারে নাম ধরবার কাম নাই, আমি গোটা বাংলা আরবিতে দোয়া করি, আমরার ভাষায়ও করি, আর আমি আমার লাগি করি, তনাইর লাগি। আমি অত বেমারি এক মানুষ, যেছা বেমার আপনারা নেটো হুনইন আমি কই, আমার কাপড় খুললে কিচ্ছু নাই। মা ধন যতদিন মা আছইন, অউ যাওয়া আওয়া এক সাহস এগু আছে। পয়লা অউ মার কথা কই আরম্ভ, বেজার অইন না জানি মা বইন অকল। আপনারারে দিয়া আল্লায় জন্নত সাজাইছইন, কারে দিয়া? মা অকলরে দিয়া। বাবা আদম একলা আছলা, আর মাইরে যেমনে দিছইন জন্নতো জলমল উজালা অইগেছে, কউক্কা সুবহানাল্লাহ। অউ মারে নারাজ করিও না। মায় বুঝইন পুতের বেদনার জানিবা কে, আর জানিবা মাবুদ আল্লাহ সৃষ্টি করছইন যে। এক বাজু ভিজলো মার গুয়ার মুতে, আর এক বাজু ভিজলো মায়ের মাগো মায়া শীতে। বিদেশেতে কেউরর যদি সন্তান মারা যায়, পশু পঙ্খিয়ে জানার আগে জানে তার মায়। কও সুবহানাল্লাহ। আল্লাহ, বিদেশো যেরায় আমারে দেখরা, যেরায় সালাম দিছইন, এরা লাগি তুমি তারার মনো কত আফসোস। তুমার কুদরতর রহমানর রহমত দিয়া তুমি মায়া করি রাখিও, কও আমিন। এই বাড়ির যত মানুষ বিদেশ, আল্লাহ সারারে তুমার রহমতর ছায়া দি বিদেশ, লন্ডন, আমেরিকাত মায়া করি রাখিও, কও আমিন। এই বাড়ির যতজন আছইন সারারে মায়া করিও। আর এই আমার মুন্না ভাই, ইকবাল ভাই তার নেতৃত্বে এই কম সময়র ভিতরে তুমার এশকে দুলুল্লাহ নবীর পিয়ারা উম্মত অকল, তুমার বন্দা অকল যে আইছইন, আইয়া মায়া দেখাইতরা মমতা, তারার আওয়ারে কবুল করিয়া তারার যত আছইন বিদেশে দেশে সারারে মায়া করো, কও আমিন। আমি মুসাফির, আল্লায় ইতা দাবি হুনবা না নি? অ্যাপ্লিকেশন ডালি দিছি, ইনশাআল্লাহ অ্যাকটিভ অইগেছে গি, অ্যাকটিভ অইগেছে, কও সুবহানাল্লাহ। এখন কথা এগু কইয়ার, সামনে এক মাসলা আইছে, আপনারা কিন্তু জোশ উঠানি লাগবো, আর মদিনাত খবর যাইতো। আপনারা একটা সিল্লক পুরা করিও, এক্সাম্পল কইন যেগুরে উদাহরণ। কার উদ্দায় খাওরে বাফড়া হিগালা আপনারা পুরাও। বড় করি কইও, কার উদ্দায় খাওরে বাফড়া। ইলা নায়, মুখ এড়াইয়া মেলাইয়া কও। অউ এখন এড়াইবার সময় আইছে। এমনে খালি যেছা সময় এড়াও। আমি কইমু, কার উদ্দায় খাওরে বাফড়া, আপনারা কইও, ঠাকুর চিনো না কইও। কার উদ্দায় খাওরে বাফড়া। বড় করি আমেরিকাত যাইতো, কার উদ্দায় খাওরে বাফড়া। অউ এখন হুনো, অউ এখন হুনো। কার মিরাশে, মিরাশে, লক্ষ্য আছে নি আমার ভাই? অলা বড় কথা কইতাম, নবীজি খুশ অইবা, মদিনাত কিন্তু ছবি সহ যাইবো। কও ইনশাআল্লাহ। অউ হুনো। কার মিরাশে, মিরাশে দারি, টের পাইবা একদিন। ও মুমিন, করো রে ইয়াকিন। ভাগ্যর গুণে পাইছো তোমরা মোহাম্মদের দিন। ঠিক না বেঠিক? রক্ত দিয়া দিনের নবী, রক্ত দিয়া দিনের নবী রাখিয়া গেলেন দিন, তোমরা শুনো রে মুমিন। নবী বিনে আর কে বা আছেন ইসলামের জামিন। ঠিক না বেঠিক? মার পাওর তলে যখন জন্নত, ই মারে রাজি রাখতাম নি না বেজার করতাম? রাজি রাখতাম। ও মা, আপনেও আল্লারে ডরাইয়া, আওলাদ আর মাল পরীক্ষা অইবো, মা বাপরও পরীক্ষা অইবো, আওলাদরও অইবো। হকল ফাঁসিবায়, আপনেও নেতৃত্ব মা অইয়া দিও। আর আপনে যদি এড়াইল কলার কলে, এড়াইল কলা বুঝছো নি? বাজারো যদি বালা কলা নিয়া, সুন্দর করি অলা সামান এগুত রাখিয়া, বেটা আইয়া কইন, "মাতইন না, খরয় মাতইন না জানি, পিছনে মাতিবা না।" কিতা রে বা? বুলে, "নেও খাইবা, রোজা মাস চাচাজি লন্ডন থাকি আইছইন, মুন্না ভাইর বাপ।" বুলে, "এগুন এড়াইল কেনে, অর্থাৎ চুলাইল কেনে?" বুলে, "জি অয়, আমি চুলাইয়া আনি দিছি, আপনে লন্ডন থাকইন, আপনার বাড়িত তো বেটিন উটিন নাই।" বুলে, "দূর বেটা, বাটপার বেকুব, কলা আবার চুলাইয়া আনইন নি?" আমার ফ্রেন্ড একজন, তাইন অসুস্থ, আতো সার্জারি করাইছইন, আমেরিকাত থাকইন, খায়ের, তান লাগি দোয়া করতা 1500 টেকা। মাশাআল্লাহ, দোয়া অইবো। তান ফ্রেন্ড আমেরিকাত থাকইন, সার্জারি করাইছইন বাইপাস। আল্লাহ, খায়ের, আব্দুল আব্দুল খায়ের ভাই, ও আল্লাহ, অত মানুষ তুমার মুমিন মুসলমান, তুমার আলী আহমদ গুনাগার মুসাফির, তুমি মাবুদে তুমার রহমতর ছায়া দি, আল্লাহ তুমার চারা দি, তুমি মায়া করো, কউক্কা আমিন। আর দোয়া করমু ইনশাআল্লাহ। হেরে দি এক মাত মাতিলাই, মায়ও মাইজনেও দয়া করি খালি হুজুর দেখলে না, আল্লারে ডরাইয়া পর্দা করিও, পর্দার ভিতরে মাতিও। আল্লায় আপনারে জন্নতো পর্দা করি বেহেস্তো রাখবা, কও আল্লাহুম্মা আমিন। এখান মাত অনু মাতিতাম, মাতিতাম নি পারমিশন দিলে? যে নারী জাতে, যে মাইয়ে আল্লারে ডরাইয়া পর্দা করবায়, হেরে দি আধা মিনিট লাগবো, মাতিতাম নি? অউ সামান্য হুশ করো, বেরোদরো মা অকলে হুনিও খিয়াল করি। আপনারা বাড়িত নিয়া কথাটা কইও, ফেকার মাসলা হদিসর কথা কইয়ার, আমার তরফ থাকি নায়। দরজা খিড়কি লাগাইল, কিতা লাগাইল? দরজা খিড়কি সারা জানালা লাগাইল। ঘরর ভিতরে যে মায়ে নমাজ পড়িরা, যদি আপনার চুল চাইর বাট করি এক বাট বারই যায়, দরজা খিড়কি জানালা লাগাইল, কেউ দেখে না, খালি আপনে ঘরর ভিতরে একলা, আর আপনার চুল বারই যায়, সালাম ফিরাইয়া দেখইন আপনার চুল চাইর বাটর এক বাট বারই গেছে, আপনার নমাজ নষ্ট অইগেছে, আপনে আবার নমাজ পড়া লাগবো। মাতখান বুঝছইন নি? অউ এক গুল্লিয়ে দুই শিকার। ও মা, যে মায় আল্লারে ডরাইয়া একলা ঘরো নমাজ পড়রায়, চুল একলা থাকার কারণে চাইর বাটর এক বাট যদি বারনির কারণে নমাজ নষ্ট অইযায়, যে মাইয়ে আও সাইড উদলা, হাও সাইড উদলা, ভাত খাওয়াইরায়, লইয়া দিরায়, ভাইসাবর সামনে বারইতরায়, হেলেল্লে বেলেল্লে গুয়া খাইতরায়, ইরি ইরি বিন্নাস, তিরি তিরি গাছ, সারা রাইত কইলেও শেষ অইতো নায়। থুড়া আল্লারে ডরাও চাইন, যদি একলা ঘরো, আমি আবেগিক অইগেছি এখন, কিন্তু আবেগিক অইলে অইতো নায়। একলা ঘরো রে বা মা, চুল বারনির কারণে যদি আপনার নমাজ নষ্ট অইছে, আপনার এই সোনার অঙ্গ, সোনার দেহরে বেগানা বেটারে দেখানির কারণে আপনার জীবনে, মরণে, কবরে, হাশরে, আপনার আখেরাত, দুনিয়া আখেরাত আপনার কতটুকু বরবাদ। মাত বুঝাইতাম পারছি নি? আর না, হিগালাত না। এখন আপনারারে এখান কথা কইয়ার, অউ চাও, আত জোড় করি, বেজারি আনবায় নি? বেজার অইতায় নায় তো? বেজার অইও না, আপনারারে কইয়ার না, আপনারারে ছাড়িয়া কইয়ার। আলী আহমদে দেখছে, আপনারা গান গার, বেটায় বেটিয়ে মিলিয়া, দুতারা আতো, স্টেজ ভরা মানু, আর পয়সার বান্ডিল, অলা বান্ডিল বার করছে, বার করি অতা করের, অউ দেখউক্কা। আচ্ছা, ইটা তো কওয়া লাগবো। আপনে ওবার মাতইন, আমার রাগ উঠে নি? না, না, আপনে যে কইলা, ই কোরআন হাদিস কইছা, যত জীবন আপনে বাঁচিবা, ইটা তো কওয়াউ লাগবো ভাই। বাতিলের কথা কওয়া লাগবো, ইটা মাতইন না, ইটা মাতইন না। আচ্ছা, ওই মাত অইলো নি বা বুলে, হেদিনই ওয়াজ করলে, এখন করো কেনে? 1500 বছর আগে কোরআন শরীফ আইছে, আল্লায় আলিম অকল দিছইন, কিয়ামতর দিন বিয়ান পর্যন্ত ওয়াজ করা লাগবো। ইটা কিতা তেরা আওয়ামী মাত? জিকির করো, লা ইলাহা ইল্লাল্লাহ। হায় রে আফসুস, মাতিবা আপনারা ফাজিল, আমার ওয়াজ বেলাইনে যাইবোগি। হায় রে আফসুস, দাড়ি নাই খালি মুছ। হে? আর আউয়া ছাড়াল বখার ডুম, সারা রাইতে এক ঘুম। ইতা পারে না। আমার ভাই অকল হুনো, অউ এখন যদি অনু গায়িকা এগু অইতো, আর তাতে টুটো কামড় দি কইলা অনে, আপনারার কথা কইয়ার না, কত নমুনা দেখাইলা অনে জুশো উঠিয়া, বান্ডিল বান্ডিল, গিতি গিতি, গিতি গিতি, গিতি গিতি। হে? আলী আহমদে এশকে আল্লাহ, এশকে রসুলর টান দের, একটা টেকা এবো আইলো না। আইলো নি? হুনো, হুনো, হিয়ালে মুরুগ নেউক, হিয়ালে মুরুগ নেউক, টলার ইনসাফ দেখলাম। অনু আঞ্জন মাঞ্জন টান দিয়ার, টান এগু দিতাম নি? দিতাম নি? দেখি, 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 কে কত দিবা, দেখি, তুরা মায়া দেখাও চাই। আল্লাহ, দেই, তুরা দেখাও। দেই, দেই, একজনে তুরা আটো, একজনে তুরা আটো চাই, তুরা আল্লাহরে দেখাও বলে কি? আমি ইখান কইছি না। আমি কইছি, ইনু লাইভ চলের না নি? আল্লাহরে দেখাই দেও। দেই, সারাই দেও চাই। কোন মেঘর জলি দেখান দেও। তকি দি, তকি দি উঠো। তকি দি উঠো। ও, রিপনে দিছে, তার হুরুতা রোগ বেমার। রিপনে, রিপন। আমি দিছি, তার নাম। বাদ দাও। ও, ওলা দেও, দেখাই, দেখাই দেও, লাইভো যাইতো। ইটা করবা না। না, যেছা দেও, আন্নার নামে দেও। আন্নার নামে দিলে দেও, আর দিও না। না, না। অনু দেওতে দেও, ইটা মানে 1 টাকাও দিও না, বন্ধ করি দাও। ইনু আমারে টানিয়া বেকা করি দাও কোনে, ভাই। দেও। নাম নাই, আন্নার নামে দেও। টান দি, হুনো। আমি ইখান অউ কারণে করিয়ার হুলস্থুল করি, অউ যেটা গানর মজলিসো দিলে কুনু সওয়াব অয়নি। যেরা নেইন সওয়াব অয়নি। আইজ আল্লাহরে দেখাই দেও যে আল্লাহ, আমরা গানর মজলিসো দেই না, আমরা আল্লাহওয়ালা মজলিসো দেই, এর লাগি কইয়ার উঠি উঠি দেও। আল্লাহরে দেখাই দেও যে আমরা গানো যাই না, যাইতাম নায়, আমরা আল্লাহরে দেই, আল্লাহর আলিম অকলরে দেই, আল্লাহর আশিক অকলরে দেই, ঠিক না বেঠিক? লাইভ চলের, আমি অউ যে, যেতায় গান গাইয়া নেইন, তারে দেখাইবার লাগি কইছি, আর না কইলাম না অনে। বাড়িত আইছি মুন্না ভাইর বাড়িত, অবশ্য মানষে দিরা দিবা, আপনারা কিছু দেউক্কা চাই, দেখি মায়া কিলা, খালি এমনে বকা টান। আর বিয়া অর না, সিয়া অর না, সারা আত উঠাইয়া দোয়া করমু, দেও। ইনশাআল্লাহ দেও। নাম লইবার কারণে নাম দাদা। আমি ইনশাআল্লাহ আপনারা বড় করি নাম কইলে বা মাকি দেইব। ও শেষ নি মায়া? দেখি 1000 টেকা নগদ কে দিবায়, বাদে টান দিমু। 1000 কে দিবায়? মুন্না ভাই 1000 দিরা, মুন্না ভাই 1000। মুন্না ভাইও তো দিবা, ইগুন জমা পয়সা। ইগুন তো জমা। মজলিস থাকি দেও। ওবা থাকি 1000 দেও, 500 টেকা দেও। অইতো না, আর টান দিতাম না। নূর মুহাম্মদ সাল্লি আলা, হুনো, শাহে মদনী, জুনর পুহর, বেলির কিরণ, ও তা টান যদি তো টান হুনিয়া পয়সা দেও না, তেরা উয়া, এটা কি উয়ার নাই? আয়মান ইসলাম 500। আমার আয়মান ইসলাম 500, মাশাআল্লাহ। আমেরিকার থাকি। আমেরিকার থাকি নি? মাশাআল্লাহ, মাশাআল্লাহ, ভাই। মুন্নার বাতুজা। মুন্না ভাইর বাতুজা। তার নাম কিতা? হ্যাঁ? আয়মান। আয়মান ইসলাম। দ্বিতীয়বার যদি ইনি আমার আত দেইন। যেইন আত দিবা, বাদে বেজার অইবা, আমি কইলাম। ভুলে লাগি গেছে। বাদে দোয়াও করতাম না। আপনারা মায়ায় আত দিলাম, বুঝাইয়ার। আমার একজনে বারবার উঠে তো আমার বিরক্তি লাগে। প্লিজ বেজার অইও না। নারে তকবীর। ইগুর নাম কিতা? আরো 10 জনে কত হুনমু বালা করি। নাম বাতাইতাম, তাইন কইবা, সারা মজলিসে। মুন্না ভাইর বাতুজা। নারে তকবীর। আমার আয়মান ইসলাম। আমার ও তান ফুয়া। বুঝছইন নি? আল্লাহ, অগুতা আমেরিকাত থাকে। তুমার আব্বার নাম কও চাই? বাবার নাম কিতা? আমি তো সিলেটি। বাংলা পারে না, ইংলিশে। What is your name, your father? Mother, father? না। আইমুল ইসলাম। আমিনুল ইসলাম। আমিনুল ইসলাম। আল্লাহু আকবার। আমিন, আমিন, আল্লাহ, আমিন। মোহাম্মদ মোস্তফা নবী জামিন। আমিনুল ইসলাম নায় নি? আমিন, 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 ও আল্লাহ, আমিন। মোহাম্মদ মোস্তফা নবী জামিন। আল্লাহ, এই ফ্যামিলির সারা সন্তানর আব্বা বনো, অত গৌরব, অত বালা লাগের। আল্লাহ, সারারে তুমি আমন আমানর সহিত রাখিও। কউক্কা আল্লাহুম্মা আমিন। নানায় দিছইন, নানায়। মাশাআল্লাহ, নানায় দিছইন, তার নানায়। আল্লায় কবুল ও মঞ্জুর করউক। ভাই, দোয়া করিলিতাম নি না, থুড়া আলোচনা করতাম? ধৈর্য সহকারে হুনউক্কা। ধৈর্য সহকারে। ও, 1000 টাকা। কানাডা প্রবাসী। হ্যাঁ? নুরুল ভাই সাব। ভাই, লন্ডনি নুরুল ভাই সাবে 1000 দিছইন। খুশ, খুশ। মাশাআল্লাহ। আপনে দেখি একবার চাক খুলইন, একবার ফিন্দইন, ইটা কিতা? ইটা কিতা? খালি খুলইন আর লাগাইন। হ্যাঁ? কুনটা? আচ্ছা ভাই, যতই চান্দা দিছো, ও খালি গালর লগে গাল লাগাইয়া মায়া পয়সা খানো, ও আর খানো পয়সা। নারে তকবীর! কিতা নাম? হুজুর, জুবাইর আহমদ তারেক ভাইয়ে লিগে লইবার লাগি 500 টেকা আইছইন, লন্ডন থাকি। আল্লাহ, জুবাইর আহমদ তারেক ভাই লিগে লইবার লাগি 500 টেকা, কবুল আল্লায় করউক। আচ্ছা, যেইন 1000 দিলা, কিতা নাম? নুরুল ভাই, শাবাশ বেটা, আব্বাস, নারে তকবীর! নারে তকবীর! আমার নুরুল ভাই হিরো হুন্ডা, নারে তকবীর! 1000 টেকা! হুশ করো, বেরো, ধরো, শুনানো জামিয়া। আল্লাহ, তুমার আশিক অকল, তুমার আলী আহমদর আশিক। আল্লাহ, তুমার আশিক বানাই দেও, কও আমিন। আচ্ছা, আপনারা আমিন কইতে ইখান আটাইয়া কুনখানে মেলাইয়া কইও। আমিন। মাশাআল্লাহ, আল্লাহর কথা নায় নি ইতা? গানর মজলিসো দেখছি এরে, হগে নাচের আর স্টেজো ওতা করে, ওতা করে। আল্লাহ রসুলর তরিকায় আপনারা ইনশাআল্লাহ এখন নাম লইবা নি? হুনো, হদিসে প্রমাণ আছে, জিজ্ঞাস করো পীরর কাছে। হদিসে প্রমাণ আছে, জিজ্ঞাস করো পীরর কাছে। কলবুল মুমিনিন আছইন আরশে আল্লাহ, কলবুল মুমিনিন আছইন আরশে আল্লাহ। দমে দমে, দমে দমে, দমে দমে পড়ো জিকির আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহ। ও ধরনর, ও ওটা নাচ গান। আল্লাহ, আল্লাহর রসুলর ঘর গঠনে নবীওয়ালা নাম, আল্লাহওয়ালা নাম, নবীওয়ালা চলা, আল্লাহওয়ালা চলা, নবীওয়ালা বওয়া, আল্লাহওয়ালা বওয়া, নবীওয়ালা আসা। ভাই, নবীজির আল্লাহর তরিকায় আসো, নাচো, কান্দো, বও, সারা সওয়াব অইবো, ঠিক না বেঠিক? ও হুনো, দিতে পাইলে তালা দেখবে লীলার খেলা। বাড়ির কলো জাতা মারলে পানি আয় না নি? আল্লাহর নামে জাতা মারলে অবায়দি পানি আয়। কুন বায়দি? রাইত উঠিয়া জগতর মানুষ ঘুমো, 12 আল্লাহরে বেরো, আর যদি মারতে পারো 13 পাইবায় আরো। তাহাজ্জুদর জরিয়ায় ইনশাআল্লাহ আপনারা দমকলো জাতা মারিয়া দেখিও, অবায়দি আল্লাহর ডরে, আল্লাহর প্রেমে মা অকলরে কইয়ার পানি আইবো। আর ইবায়দি পানি আইলে জন্নতর মতো সিট কনফার্ম অইযিবো। কও সুবহানাল্লাহ। হে।